కర్నూలు జిల్లా బనగానపల్లె తహసీల్దార్ కార్యాలయంలో అగ్ని ప్రమాదం జరిగింది. విద్యుదాఘాతంతో ఒక్కసారిగా మంటలు చెలరేగాయి. సూపరింటెండెంట్ కార్యాలయం మంటల్లో తగులబడిపోయింది. కంప్యూటర్లు, ఫర్నిచర్, రికార్డులు కాలి బూడిదయ్యాయి. సుమారు 5 లక్షల రూపాయల నష్టం సంభవించిందని అధికారులు తెలిపారు. కర్నూలు జిల్లా బనగానపల్లె తహసీల్దార్ కార్యాలయంలో అగ్ని ప్రమాదం జరిగింది. విద్యుదాఘాతంతో ఒక్కసారిగా మంటలు చెలరేగాయి. సూపరింటెండెంట్ కార్యాలయం మంటల్లో తగులబడిపోయింది. కంప్యూటర్లు, ఫర్నిచర్, రికార్డులు కాలి బూడిదయ్యాయి. సుమారు 5 లక్షల రూపాయల నష్టం సంభవించిందని అధికారులు తెలిపారు.